हेलो माय यूट्यूब फैमिली आपनलोग स्वागतम जनैछु आज स्पेशल वीडियो टाइटल थंबनेल साइकिने गम पाई गइसे आज आपनलोग देखो मारुति सुजुकी सेकंड हैंड गाड़ी आरो बिहु आइ गइसे स्पेशल ऑफर की आसे आज वीडियो स्पेशल ऑफर आज की हबो माने धोय लगे एक्स्ट्रा गिफ्ट थाकिबो आपना वीडियो साय आइले म किबा एटा गिफ्ट दिबो चेष्टा करिम डिस्काउंट थाकिबो आपना एक्स्ट्रा डिस्काउंट थाकिबो ओइखिनि करिम आरो आज वीडियोत आमी मारुति गाड़ी पण देखाम डिजायर वेगनर स्विफ्ट भिडिओ स्किप नक सब पर इन रोदर भर भिडिओ दी आसो और आगर भिडिओ क्या जो चाहे सब ट्रू भिलुर डिस्क्रिप्शन लिंक दी रखे और अपना विहुर आगते बुकिंग कर रखी दी विहर पीछे दाम बाढ़ जा निकी आक गाड़ी विहर पीछे किसान दाम बाढ़ सेकेंड हेंड गाड़ी और दाम आल्टिमेटलि एक विहु बुली और ईद बुली डिस्काउंट कर दी आसे ओके दादा तो बोलो बेसि देरी नक भिडिओ सोनकाले आरम्भ कर এখনৰ প্ৰাইচ যাব আপোনাৰ মোটামুটি 3,20,000 টকা 3,20,000 ইঞ্জিন সিল মডিফাই কৰা আছে ওকে এন্ড্ৰয়েড ডিসপ্লে লাগি আছে হয় ইঞ্জিন সিল আছে না ইঞ্জিন সিল আছে স্যার ঠিক আছে ইঞ্জিন পুৰা সিল আছে আপোনাৰ লাগে যিমান খুনকালে পাৰে হাইখনে ভিজিট কৰিব আৰু দাদা বিলাক স্ক্র্যাচ হৈ আছে কৰাই দিব ঠিক আছে সব পাৰে নেক্সট কি দেখাব নেক্সট বহুত গাড়ী আছে আপোনাৰ লাগে আহিব শোৰুম এখন এখন দেখাও এখনো 2000 আপোনাৰ কৰৰ হয় হয় অটোমেটিক আচ্ছা আপোনাৰ প্ৰাইস আপোনাৰ 3.5 লাখ হল কম বেছ হৈ যাব না হৈ যাব ঠিক আছে আপোনাৰ ভিডিওৰ পৰা স্ক্ৰিনশ্বট লৈ আহিব যিমান কমৰ ভিতৰত পৰা কৰাই দিব আচ্ছা আপোনাৰ প্ৰাইস আহিব আপোনাৰ 3.5 লাখ হল কমিব অলপমান চাব পাৰি কিমান কমৰ কমৰ নহয় এটো চাই কিনে কব পাৰি ঠিক আছে চাব পাৰি এই গাড়ী একদম পুৰা টিপ টপ কন্ডিশন আৰু এখন আপোনাৰ 2018ৰ ডিজাৰ হয় হয় এখনৰ প্ৰাইস আহিব আপোনাৰ 5,90,000 সিল্কি সিলভাৰৰ ভিতৰত আছে টায়াৰ কন্ডিশন দেখাই দিছো जिम्मे पार मैं ट्राई करम अपने देखा अपने भिजिट कर लगे दे नेक्स्ट कि देखा नेक्स्ट दादा छतर अच्छा सब व्हाइटर भर डिमांड व्हाइटर भर लगे व्हाइटर भर पा सिल्की सिल्वर भर पा और मेघालय शिल रिफाइनेंस हम मेघालय शिलंग रोडर বাকি ফলে তুরার সাইডে আমার লপ হলো ও কারো দাদা মারুতি সুজুকি গাড়ি লৈ গলে ইঞ্জিন ওয়ারেন্টি থাকিব আপনা 5 বছৰ ভিতৰ যদি গাড়ি লয় তেতিয়া 1 বছৰ ইঞ্জিন ওয়ারেন্টি আৰু 3টা সার্ভিসিং ফ্রি আচ্ছা আৰু বহুতৰে স্যালেৰিও ডিমান্ড থাকে ম্যানুয়েলত এখন এখন স্যালেৰিও আহি গছে বিএক্সআই ওকে এখন লব পাৰে বাম্পারটো বাম্পার পুৰা অৰিজিনাল পেইণ্ট কালৰ হৈ আছে সব পুৰা অজাম পেইণ্ট আছে এটা স্কেচ নাই টায়াৰো ধুনিয়া আৰু কালৰটো ধুনিয়া লাগিছে কিন্তু ফিচাৰ্স কি কি আছে এটো আপোনাৰ পাৱাৰ উইন্ডো এসি এয়ারব্যাগ এখিনি গুটি হৈ থাকিব ওকে সব পাৰে আস্কিং কিমান রাখিলে প্রাইস 370 ঠিক আছে কম তো হয়ে যাব হয় হয় নেক্সট এখন ডিজাইন লেস হবো ঠিক আছে চাই দেব মানে যি দাম আছে জেনুইন কই আছে ফেক কোয়া নাই তো কিছু মানে আপনাদের সব ভিডিও বেলেগ দাম কাহার পিছত বেলেগ দাম তো এইবিল ভিডিও আপনাদের ইগনোর করব দে আমি তো পুরা জেনুইন ভিডিও করে থাকো আপনাদের কারণে গাড়ি সব পরে যি আছে ধুনিয়া হোক টেস্ট ড্রাইভ লোক যিমান পারে কমাই দিব আর যিমান কমার ভিতর পারে রিফাইন্যান্স করে উলাই দিব বাইক স্কুটির দামত উলাই দিব পারিব আচ্ছা ওকে এখন আছে বেলিনো আপনার 2018 এখন দাম আছে আপনার 5,80,000 টাকা বেলিনো হয় 5,80,000 বেলিনো কারোবার লাগিলে আরামসে ম্যানুয়াল না অটোমেটিক ম্যানুয়াল ডিজেল না পেট্রোল ওকে নেক্সট আর নে এখন আছে আপনার ওয়েগনার ভিএক্স আছে হয় 3,30,000 টাকা 3,30,000 ওয়েগনার ভিএক্স আছে রানিং কিমান রানিং অলমোস্ট 70-80,000 আচ্ছা 70-80,000 কিলোমিটার রানিং হই গৈছে সব পরে পুরা অল অরিজিনাল আছে আর ডকুমেন্টেশন বিলা কিমান দিন লাগিব আপডেট করি বলে আপডেট হবো কইল আপনার নাম ট্রান্সফার করতে আমি 90 দিনের টাইম ল এক মাস ভিতরতে হয়ে যাব লাগে এক মাসের ভিতরতে করাই দিব নেক্সট কি দেখাবো আপনার এলটোকেডেন 2017 3,30,000
সুইফট দাদা এটো এটো এখন সুইফট আপনা ডিজেলর হয় হয় এখন পাইছে আপনা 3,20,000 টাকা 3,20,000 সুইফট ভিডিআই ডিজেলত কারোবার লাগিলে ডিজেলত যদি সুইফট লাগে কমে নাই আছেলে ডিজেলত সুইফট লাগে তো এটো আরামসে লৈ যাওয়া পারিব আর লিমিটেড স্টক আছে বেশি টাইম না থাকে বিলাক মোবাইল উঠা কেতে কন্টাক্ট করক দাদা আর দাদা রিফাইন্যান্স করিলে ডকুমেন্টেশন বিলাক সেম না হয় सेम डकुमेंट अपना बेसिक डकुमेंट क्या अपना लाइफ लैले हो जा नेक्स्ट की देखो अच्छा एक्सप्रेस 4,30,000 पूरा टिप टॉप कंडीशन दादा কিমানত দিব এটো বিহু 4,30,000 টাকা 3,20,000 অল্টো লৈ যাক এর জিরন কোনটো জায়গা রেজিস্টার নাই এটো তেজপুরৰ পৰা বুজি চাই আছে লৈ যাক আৰামছে রেড বিউটি গুৱাহাটী বৰাগাঁও টু ভিলৰ পৰা গাড়ী লৈ টেনচন পৰিব নেকি সিট কভারও সব পড়ে একদম মানে মারুতি সুজুকি জেনুইন সিট কভার লাগিয়ে আছে সব পড়ে এবিলাক গাড়ি লৈ আপোনালোকে সেকেন্ড হ্যান্ড বহুত টকা মানে সেভিং করব পারিব বাম্পার টু বাম্পার পুরো অরিজিনাল হয়ে আছে সিলভার কালার যিমান সোনকালে পারে ভিজিট করব নাম্বার আছে কন্টাক্ট করে বুকিং করে রাখব এমন কই থাকো আপনার কারণে আপনার একটা ভাল গাড়ি লোক আমার ভিডিওর পড়া
মৰ ভাল লাগিব নেক্সট কি আহিছে আৰু নেক্সট এখন 2019 ৰ সুইপ আহিব হয় 640 আচ্ছা কালার এভেলেবল হয় ইঞ্জিন ওয়েন হয় কালার এভেলেবল জার্জি কালার সব পাই যাব আৰু আজি আমি ইমানখিনি দেখালো মাৰি গাড়ি নেক্সট 100 আমি আকৌ বছৰ লৈ বিৰাৰ বনাম আপোনালোকে এটা শোরুম আহ গাড়ি দা ফেজ দে ओके यहाँ देखिए कुछ सब स्पेशल मान पूरा घूरते ही आस मैं सब गाड़ी से ही इधर बिहू स्पेशल ऑफर दी आस जेहतु गुवाहाटी बड़ागव ट्रिप हलो ये कारण मैं आई गई सोकाले अपना भिडिओ लई तो अपना मोर भिडिओ चाहिए स्क्रीनशॉट लै कि दादा थको कन्टेक्ट करें भिजिट कर हूँ जिम समय भर पे कराई दी तो बोलो और बेसि देरी नक भिडियो तो भले लाइक कमेंट कर नतुन कहें सबसक्राइब कर एने भल भिडियो पाई अमर चेनेल और नतुन नतुन बहुत भिडियो बनाई बहु स्पेशल ईद स्पेशल सब शेयर कर प्लीज शेयर तो कर आगे जा मैं यूट्यूब रही थको अपना सपोर्ट तो लगे सपोर्ट तो मेन चलो बाय बाय।